కర్ణాటకలోని ఓ గ్రామంలో దీపావళి తర్వాత రోజు గోరె హబ్బ అనే పండుగను వినూత్నంగా జరుపుకుంటారు. చామరాజనగర జిల్లాకు సరిహద్దుగా తమిళనాడు భూభాగంలో ఉన్న గమటాపుర గ్రామంలో ఈ పండుగను చేసుకుంటారు. ఇందులో మహిళలు, పురుషులు, పిల్లలు అందరూ ఒకరిపై మరొకరు పేడ విసురుకుంటారు. ఇలా చేయటాన్ని ఆశీర్వాదం, ఐక్యత, శుద్ధికి ప్రతీకగా అక్కడి ప్రజలు భావిస్తారు. పేడతో కొట్టుకోవటం వల్ల చర్మ వ్యాధులు కూడా పోతాయని గ్రామస్తుల నమ్మకం. పండుగకు ముందు గ్రామ ప్రజలు ఒక గాడిదను స్నానం చేయించి అలంకరించి చెరువు వద్ద పూజలు చేస్తారు. తర్వాత వారు చెరువులో స్నానం చేసి ఉత్సాహంగా గ్రామానికి తిరిగి వస్తారు. అనంతరం ఆటపాటల మధ్య గోరెహబ్బ పండుగ ప్రారంభమవుతుంది. ప్రతి సంవత్సరం బలిపాడ్యమి తర్వాతి రోజు కర్ణాటక, తమిళనాడు నుంచి వేలాది మంది గ్రామానికి చేరుకుని ఈ పండుగను వీక్షిస్తారు.